আল্লায় তুমরারে আবরা বানাইলাম না, মাতার শক্তি যেহেতু দিলাম, আমার নিয়ামতর তুমরা কদর করো, জবানর তুমরা কদর করো। মাতো না? তে তো ই জবানর কদর করার দরকার আছে না নাই? আচ্ছা, জবানর কদর কিলাখান করলে অইবো? আল্লায় যেহেতু মাতার শক্তি দিছইন, তে তো মাতিতাম, কিন্তু মাতিতাম, কিলা মাতিতাম, কি সিস্টেমে মাতিতাম, কুন পদ্ধতিতে মাতিতাম? আমরার আল্লায় যেলা কইছইন অলা, না নিজর মন গড়া? আল্লায় যেলা কইছইন অলা। জুরে কও একবার তা, আল্লায় আল্লায় যেলা কইছইন অলা। অলাখান। তে আল্লায় কিলা কইছইন? বলে, কোরআনরে মাতাও, কোরআনে কয়, قد أفلح المؤمنون والذين هم في صلاتهم خاشعون والذين هم عن اللغو معرضون। আল্লার কালাম বলে, ও দুনিয়ার মানুষ, প্রকৃত মুমিন, সফলকাম মুমিন, পরকালের জান্নাতি মুমিন তারা, যারা অনর্থক, বেকার, বেহুদা কথাবার্তা, খোদা প্রদত্ত এত মহান নিয়ামত, ওই জবানর দ্বারা অনর্থক মাত মাতে না, বেফায়দা কথা কয় না, অনর্থক কথাবার্তা থাকিয়া যে এড়িয়া চলে, রব্বুল আলামিনে ফরমাইন, এমন মুমিন দুনিয়াতেও সফল, আখেরাতেও সফল। সুবহানাল্লাহ কও একবার। তে তো বুঝা গেল, ই জবান দিয়া দরকারি মাত মাতিতাম, বেদরকারি মাত মাতিতাম না। কথাটা সাফ অইছে নি বাজান? আল্লায় জবান দিছইন প্রয়োজনীয় কথাবার্তা কইবার দায়, আল্লায় জবান দিছইন না বেদরকারি মাত মাতবার দায়। মাতো না বাজান, ঠিক কি না? আব আপনে দরকারি মাত ইকনাইন মাততায় কিলা? দরকারি মাত আপনে মাতিতা। লেওয়া দোস্ত আহবাব, নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে যখন কথাবার্তা কইতা, নবীর মুখর মাঝে মুস্কি হাসি থাকতো। সুবহানাল্লাহ কও একবার। নবীজিয়ে মুস্কি মুস্কি হাসি হাসি মাতিতা। ও দোস্ত আহবাব, বুঝা গেল মানষর লগে কথা কইতে সময় জরুরি মাত আমরা মাতিতাম, হাসি খুশিতে মাতিতাম। মাতো না? কিলা মাতিতাম? হাসি খুশিতে। আমার কথা বুঝছইন নি? 2 নম্বর, মানষর লগে মাতো গিয়া রাফ আলোচনা হবে না, রাফ ব্যবহার হবে না, নিষেধ। মাতইন না? রাফ মাত? ঠিক আছে। কও, রাফ মাত নিষেধ। জুরে কও, রাফ মাত নিষেধ। ইটা আমি মাগনা কইয়ার না, ইটা মনুক্তি কইয়ার না। ইনশাআল্লাহ, দেও দলিল। قال رسول الله صلى الله عليه وسلم: من كان يؤمن بالله واليوم الآخر فليقل خيرا। ও আমার যুবক, মায়ার নবী ফরমায়, ও আমার সাহাবায়ে কেরাম, যে আল্লাহর প্রতি ঈমান রাখে, কিয়ামতর দিনর প্রতি বিশ্বাস রাখে, এমন মুমিনর জন্য উচিত, হে যখন কথা কইবো, তাইলে فليقل خيرا, সে জানি ভালো কথা কয়। সুবহানাল্লাহ কও একবার। কি জাত কথা কইতো? বালা না টেঙ্গা টেঙ্গা? জুরে কও একবার তা। বালা। ও দোস্ত আহবাব, فليقل خيرا, বালা মাত যদি মাতে, তে বলে বালা মাত মাততে অইলে রে বাবা, ই মিছা মাতর নাম বালা মাত না গুনার মাত? মাতো, মাতো। তে বুঝা গেল, ও দোস্ত আহবাব, বালা মাত মাতিতাম, মিছা মাত মাতিতাম না, বালা মাত মাতিতাম, মানষর বদনাম গাইতাম না, বালা মাত মাতিতাম, মানষরে তুহমত দিতাম না, অপবাদ দিতাম না, বালা মাত মাতিতাম, গীবত করতাম না, বালা মাত মাতিতাম, চুগলখুরি করতাম না। মাতো না বাজান, ঠিক কি না? أو ليصمت। নবীজি ফরমাইন, তুমি যদি বালা মাত যদি মাততায় না পারো, উত্তম কথাবার্তা, মানুষর যে কথাবার্তার দ্বারা মনো কুনু কষ্ট আয় না, ইলা মাত যদি আপনে মাততা পারইন না, আপনে মাতলে যদি কারোর কষ্ট লাগে, ব্যথা লাগে, মনো যদি আঘাত লাগে, নবীজি বলে, "তুমার মাতার দরকার নাই, তুমি আর না মাতি থাকো।" সুবহানাল্লাহ, বড় করি কও। আমার মাবুদে কোরআনে ফরমাইন, "لا تقف ما লাইসা লাকা বিহি ইলম।" আগর পাতাত লবণ দেওয়াত যাইও না, আগুত আগুত করাত যাইও না। আমার নবী, আমার রব্বে কাবায় ফরমাইন, তুমি যে জিনিসর ব্যাপারে মাতিও না, জানো না, যে জিনিসর ব্যাপারে তুমি জানো না, নাক গলানি যাইও না, যে জিনিসর ব্যাপারে জানো না, ই ব্যাপারে মাতিও না, তুমি নিউট্রাল থাকো, না মাতি থাকো। আল্লাহু আকবার, কও একবার। এত সুন্দর ফয়সালা। আল্লায় জবান দিলা আমরারে, আমরারে এত সুন্দর সিস্টেম বাতাইয়া দিলা। মায়ার নবী ফরমাইন, "আল মুসলিমু মান সালিমাল মুসলিমুনা মিন লিসানিহি ওয়া ইয়াদিহি।" মায়ার নবী ফরমাইন, খাঁটি মুসলমান আমার ভাই উম্মত, যার জবান আর হাত থাকি অপর মুসলমান নিরাপদ থাকে। জবান দ্বারা কাউকে গালি দেয় না, জবান দ্বারা কেউরে কষ্ট দেয় না, হাত দ্বারা কেউরে কষ্ট দেয় না। আল্লাহু আকবার কও। আরো জোরে কও, আল্লাহু আকবার। দোস্ত আহবাব, আমরার এমন হাল অইছে রে বাবা, কথায় কথায় গালি ছাড়া উপায় নাই। মাতো না? কথায় কথায় গালি ছাড়া উপায় নাই। ইতা অলা মাগনা মুখ আল্লায় দিছইন। হ্যাঁ? দোস্ত আহবাব, আমার কলিজার টুকরা যুবক, এমন এক যুগ আইয়া গেছে রে বাবাই, মানষে মোবাইল পাইছে, মোবাইল কিতা পাইছে? ইগু থাকে পকেটো, remote system, earphone লাগাইল কানো, কও কুনানো, কল আইলে রিসিভ করাও লাগে না, অটো রিসিভ হয়। কেমনে রিসিভ হয়? Auto receive. Auto receive হয়। অউ যে অটো রিসিভ হয়, হাজারো যুবক এমন আছে রে বাবাই, কি যেন খালি আটে আর কার লগে যেন কথা কয়, ঘুমো নি আপনারা? ইলা মানুষ সমাজো আছে নি? হ্যাঁ? ও আমার দোস্ত আহবাব, অউ যে কার লগে যে সারাদিন বক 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 সক সক যে কররায়, ইয়াদ রাখিও শোনো, রব্বুল আলামিনে তুমারে আমারে হুঁশিয়ার করিয়া দেইন আর কইন, "মা ইয়ালফিজু মিন কাউলিন ইল্লা লাদাইহি রাকিবুন আতীদ।" রব্বুল আলামিনে ফরমাইন, ইমানদার বান্দা, ও ইমানদার বান্দি, সাবধান, সাবধান। আদম সন্তানে যা কিছু মুখ দিয়া বাহির করে, যেটা মুখ দি ছাড়ি দে রে বাবাই, ইটা আর ফিরিয়া গিয়া হামায় না। গুল্লি ছাড়ি দিলে গিয়া হামায় না, মানষে যেটা ছাড়ি দে, ইটা আর গিয়া হামায় না। আমার আল্লায় ফরমাইন, ও আদম সন্তানেরা, তুমরা যা কিছু মাতো, সব কিছু তালিকাভুক্ত করবার দায় আমার আল্লায় প্রতিটা মানুষর কাঁধে কাঁধে ফিরিস্তা অকল নির্ধারণ করিয়া রাখি দিছইন। মাতো না জুরে, ঠিক কি না? তে মাতিও। কানো ইয়ারফোন হারাইয়া, গার্লফ্রেন্ড না বয়ফ্রেন্ড, ইতা মুই বেশ বুঝিও না। আল্লাতুল খালি আটে আর মাতে। ম্যাডামেও দেখা যায় লেগুনাত বইয়াও কত সময় বাদে, "হুম, আচ্ছা, বুঝছি, শুনছি।" ও বাপরে বাপ। এবলা তো মাত ইমা কমি গেছে। বুঝছইন নি? এবলা মেসেঞ্জারো মাতইন। ঘুমো নি আপনারা? কেন মাতইন? মেসেঞ্জারো। কারণ ইনো মাতলে তো মানে হুনিলিবা। বেডর তলে অকলে অকলে খালি মেসেঞ্জারো। চলে নি? ও আমার বাজান, রব্বুল আলামিনে ফরমাইন, ও আদম সন্তানেরা, তুমরা যা কিছু জবান দিয়া উচ্চারণ করো, যা কিছু করো রে বাবাই, এই সব কিছু নোট করবার দায়, এই সব কিছুরে চার্জশিটো উঠাইবার দায়, যেই চার্জশিটর আলোকে কাল কিয়ামতর দিন বিচার কাজ হবে, বিচার কাজ। ও রব্বুল আলামিন, রব্বুল আলামিনে ফয়সালা দিবা। এই চার্জশিটো উঠাইবার দায়, লিপিবদ্ধ করবার দায়, আল্লাহ তাআলা প্রতিটা মানুষর কাঁধে কাঁধে ফিরিস্তা অকল নির্ধারণ করিয়া রাখি দিছইন। সুবহানাল্লাহ খান বড় করি কও। কিরামান কাতিবিন ইয়ালামুনা মা তাফআলুন। ইনো পানি আছে নি? ও ছোট একটা পানি থাকলে দাও। তাইলে বুঝা গেল, আমরা যা মাতি, যা কিছু করি, সব কিছু নোট অইতে আছে, নোট অইতে আছে। সব কিছুরে আল্লাহ তাআলা ফেরেশতাদের মাধ্যমে নোট করাইয়া লেখাইতরা। তে তো আল্লার আদালতো আল্লায় ই যে মুখ দিছলা, যা কিছু মাতিছি, যা কিছু মাতিয়ার, ইতা সারা রেকর্ডো, সারা আমলনামাত উঠের, আল্লার আদালতো জবাবদিহিতা করা লাগবো নি না লাগবো না? আরো জোরে কও রে বা। অউ কারণে বা আমার দোস্ত আহবাব, মায়ার নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর কথা হাদিস শরীফর মাঝে পাওয়া যায়। মায়ার নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বেশিরভাগ সময় নবীজি আনামাতি থাকতা, নীরব থাকতা। সুবহানাল্লাহ খান কও একবার। বক বক করতা না, নীরব থাকতা। নবীজি আনামাতি থাকতা, বেশিরভাগ সময় নবীজি চুপ থাকতা, চুপ থাকতা। মান সাকাতা সালিমা, যে আনামাতি থাকে রে বাপ অকল, হে অনেক জিনিস থাকি নিরাপদ থাকে, রাখে কে? আরো জোরে কথা কও। আর মানষে মুখ দিয়া বুলুম বুলুম করিয়া মাতে, আর কথায় কথায় খালি বান খায়, জরিমানা দেয়। মাতো জোরে, ঠিক কিনা? শুনো বাজান, আইজ তো দুনিয়াত আমরা মাতিয়ার, মোবাইলো টেকা দি মাততে মানষে হিসাব করি মাতে, বুলে, "বাবারে, মাতি যদি তো মোর টেকা শেষ অইযিবো, তে মোর মিনিট শেষ অইযিবো।" তার দরকারি মাত 1-2 মিনিটে মাতিও লাইন কাটি দে, কারণ ই মাত অইলো টেকার মাত। ই মাত কিওর মাত? টেকার মাত। আমরা যাই দুনিয়াত মাতিয়ার, বিল দেওয়া লাগের না, পয়সা দেওয়া লাগের না। যেখানো বইলাম আর অউ যে অটো মাতের, কুনু জাত ব্রেক নাই, খালি চলের। এইসব কথাবার্তার দায় কাইল কিয়ামতর দিন আফসোস করিবো, আফসোস। মাতো জোরে কথা, ঠিক কিনা? বেহেশতি বেহেশতো যাওয়ার বাদে আফসোস করবো, করবো, "হায় হায়, দুনিয়ার যেই সময়টুকু বেকার কাটাইলাম, ওই বেকার না কাটাইয়া আল্লার জিকিরর মাঝে যদি কাটাইতাম, কোরআন তিলাওয়াতর মাঝে যদি কাটাইতাম, জিকির আজকারর মাঝে যদি কাটাইতাম, নমাজর মাঝে যদি কাটাইতাম, আমার ভাগ্য কতই না চমৎকার ছিল, আজকে লাভবান অইতাম।" আল্লাহু আকবার কও। এই কারণে আমার দোস্ত অকল, বুজুর্গ অকল, আপনারার কাছে আমার দরখাস্ত, আমরা সবে নিজর জবানরে কন্ট্রোল করি। কউক্কা ইনশাআল্লাহ। আবাও, দিনি বিষয়ে যদি আপনে আমি সাধারণ মানুষ কুনু জিনিস মাতাত যাইতাম না, ফেসবুকো গিয়াও ফট করি কমেন্টো লেখালেখিত যাইতাম না, ফেসবুকো গিয়া মাতো মাতো কিতা করতাম না, লেখালেখিত যাইতাম না। তে কিতা করতাম? মোবাইলো এগু পাইলাম, একটা হুনলাম, কি মন্তব্য করা যায়, কারণ মন্তব্যর কলাম আছে, কমেন্ট বক্স। কি বক্স? জোরে কও, আরো জোরে। Comment box. আল্লায় কমেন্ট বক্সর ব্যাপারেও কোরআন শরীফো ফরমাইন, "ফাসআলু আহলায যিকরি ইন কুনতুম লা তা'লামুন।" আমার আল্লায় ফরমাইন, যে জিনিসর ব্যাপারে তুমি জানো না, জাননেওয়ালার কাছে আগে জানো, তারপরে মাতো। জাননেওয়ালার কাছে আগে জানো, তারপরে গিয়া কমেন্টো গালাগালি করো। মাতো না বাজান, ঠিক কি না? আন্তাজি মুফতি বনাত যাইও না। এবলা তো ফতোয়া ইতা ফেসবুকো চলে। হাসানি মাতইন। দোস্ত অকল, বুজুর্গ অকল, তাইলে বুঝা গেল যে আপনে আমি মাততে খুব হুঁশিয়ার অইয়া, খুব কেয়ারফুল অইয়া মাততে অইবো। ই জবান দ্বারা কেউররে ফুলাইলো যায়, আর আবার কেউরর সিনার মাঝে চাক্কু দি ফাড়ও মারা যায়। হাসানি মাতইন না? ই মুখর মাঝে মিঠাও আছে, ই মুখর মাঝে টকও আছে। মাতো না, মাতো না, উভয়টা আছে। আমার নবী ফরমান, "আল মুসলিমু মান সালিমাল মুসলিমুনা মিন লিসানিহি ওয়া ইয়াদিহি।" জবান দ্বারা, হাত দ্বারা যদি কষ্ট দেয় না, সে হবে খাঁটি মুমিন, খাঁটি মুসলমান। মুখ থাকিও অপর মুসলমান নিরাপদ থাকে, হাত থাকিও অপর মুসলমান নিরাপদ থাকে। ও দোস্ত বাবা, আমি আত দি আপনারে মাইলাম না, কমেন্টো গিয়া, ফেসবুকো গিয়া লেখালেখি করলাম, আত দি মাইর অইছে নি না অইছে না? মাতইন না, আত দি মাইর অইছে। কারণ আপনার ব্যাপারে আমি আন্দাজি এখান ফেসবুকো লেখি ছাড়ি দিলাম। ইখান মাত নায়, মাতো মাতো এবারতা ইখান মাত। إن الكلام لفي الفؤاد وإنما جعل اللسان على الفؤاد دليلا। ও আমার যুবক, অউ কারণে আমি আতো পাও ধরিয়া কই রে ভাই, খবরদার মানষর ব্যাপারে ফেসবুকো লেখালেখিত যাইও না, না জানিয়া কমেন্ট করাত যাইও না। নিজে এইভাবে মাতামাতির দ্বারা, লেখালেখির দ্বারা খাঁটি মুসলমানর শ্রেণীভুক্ত হওয়া থাকি বহিষ্কার অইও না। আওয়াজ দিয়া জুরে কও, ঠিক কি না? আর যদি জবানরে যদি কন্ট্রোল করি, তাইলে লাভ আমার, আর যদি কন্ট্রোল করি না, তে ক্ষতিও আমার। কবির ভাষায় কবি ফরমায়, جراحات السنان لها التئام ولا يلتام ما جرح اللسان، جرح الكلام أشد من جرح السهام। তলোয়ারর আঘাতর চাইতে, তীরর আঘাতর চাইতে মারাত্মক আঘাতর নাম মুখর কথাবার্তার আঘাত। মাতো না বাজান, ঠিক কি না? তলোয়ার দি ছেদ মারি দিলে, চাক্কু দি ফাড়েগু মারি গেলে, জাগা ইখান সিলাই দিলে, ঔষধ খাইলে ভালা অইযিবো। কিন্তু অন্তরর মাঝে যদি আঘাত দেয় কথা দিয়া, আজীবন আপনে আমারে দেখলে মনো অইবো, আপনার আমারে দেখলে মনো অইবো, বলে, "রে বগুয়ান গেটি একদিন ওলা ওলা এক কথা খুচা মারি কইছিলায়, ইখান দিল থাকি দেখা মাত্র মনো অয়, মানষে ভুলে না।" মাতো না বাজান, ঠিক কি না? আর একটা হাদিস কইলে কইতাম নি, আপনারার মতামত আছে নি? আল্লাহ আমারে বুঝাইবার তৌফিক দান করো। হকলে আমিন খান কও রে বা। আমি বেমারি মানুষ, আল্লায় আমারে বুঝাইবার তৌফিক খান দিতা। হকলরে কইয়ার, হকল আইও, ঢাকার মেহমানর বয়ান অইতো। আমি খুব সংক্ষেপে আলোচনা করিয়া শেষ করিলিমু ইনশাআল্লাহ। অউ রাস্তাত যেসব যুব সমাজরে দেখিয়ার, হকলরে কইয়ার রে বা ওয়েলকাম, এখন তো আইও। দোস্ত অকল, বুজুর্গ অকল, নবীজি ফরমাইন, "من يضمن لي ما بين لحييه وما بين فخذيه أضمن له الجنة।" মায়ার নবী ফরমাইন, "ও আমার সাহাবায়ে কেরাম, আমার যে উম্মতে তার জবান আর লজ্জাস্থানর জামানতদারি আমাকে দিতে পারবে, হে আমার সাহাবায়ে কেরাম শোনো, যদি জবানরে কন্ট্রোল করি লিতে পারে, লজ্জাস্থানরে যদি কন্ট্রোল করি লিতে পারে, শুনো আমার সাহাবায়ে কেরাম, ওই জবান আর লজ্জাস্থানর হেফাজত করনেওয়ালা আমার উম্মতর বেহেশতো লইয়া যাওয়ার কফিল আর জিম্মাদার স্বয়ং আমি মুহাম্মদ।" আরো আস্তে কথা কও, সুবহানাল্লাহ। বড় করি কও তে, সুবহানাল্লাহ। দেখরায়নি, মুখ হেফাজত করিলিলে, মুখ কন্ট্রোল করিলিলে, কিয়ামতর দিন নবী আমরারে বেহেশতো লইয়া যাবার জিম্মাদারি নিছইন গি। কিন্তু রে ভাই, এখন মুখরে কন্ট্রোল করতে অইবো, মিছা মাত ছাড়তে অইবো, গীবত ছাড়তে অইবো, চুগলখুরি ছাড়তে অইবো, বদনাম করা ছাড়তে অইবো, অনর্থক মাত বাদ দিতে অইবো, দরকারি মাত মাতিতে অইবো, অপ্রয়োজনীয় কথাবার্তা ছাড়তে অইবো, বেশি বেশি জিকির আজকার করতে অইবো, কোরআন তিলাওয়াত করতে অইবো, মানষর লগে কথা কইলে ভালা কথা কইতে অইবো, মানষর দিলো আঘাত লাগে ইলা কথা কইতাম না, ইলা কষ্ট দেওয়াত যাইতাম না। পারমু তো ইনশাআল্লাহ? কে কে পারমু একবার তা আতখান উঠাও। আল্লাহ আমরা সবরে তৌফিক খান দেও, হকলে বড় করি আমিন কও। আরো জোরে কইন না আমিন। মহব্বতে একবার তা আল্লাহুম্মা আমিন। এরে অউ বারইগাম দক্ষিণ গাংপাড় মসজিদটা, মসজিদর অনেক জরুরত। দেখি চাই, একজন আল্লাহর মায়ার বন্দা আছইন নি, আমি মুসাফিরে দোয়া করিমু। আর হাদিসো আইছে, বেমারি অকলর দোয়াও বুলে কবুল। সুবহানাল্লাহ কও একবার। নবীজি ফরমাইছে, বেমারির গেছে যদি যাও তে দোয়া লইও। কেনে? বলে, "ফাইন্না দুআআহু কাদুআইল মালাইকা।" নবীজি ফরমাইন, বেমারির দোয়া অইলো ফিরিস্তা অকলর দোয়ার মতন। সুবহানাল্লাহ খান কও রে বা একবার তা। আরো জোরে কও রে বা একবার তা, সুবহানাল্লাহ। তে দেখি চাই, অউ মসজিদ খানো কুন বুজুর্গ আছইন, আগে দোয়া করিলে। আল্লাহুল্লাযী লা ইলাহা ইল্লা হুয়ার রাহমানুর রাহিমুল মালিকুল কুদ্দুসুস সালামুল মুমিনুল মুহাইমিনুল আজিজুল জব্বারুল মুতাকাব্বিরুল খালিকুল বারিউল মুসাব্বিরুল গাফফারুল কাহহারুল ওয়াহহাবুর রাজ্জাকুল ফাত্তাহুল আলিমুল কাবিদুল বাসিতুল খাফিদুর রাফিউল মুইজ্জুল মুযিল্লুস সামিউল বাসিরুল হাকামুল আদলুল লতীফুল খাবিরুল হালিমুল আযীমুল গাফুরুশ শাকুরুল আলিয়্যুল কাবীরুল হাফিজুল মুকিতুল হাসিবুল জলিলুল করিমুর রাকিবুল মুজিবুল ওয়াসিউল হাকিমুল ওয়াদুদুল মাজিদুল বাঈসুশ শাহীদুল হাক্কুল ওয়াকিলুল কাবিয়্যুল মতিনুল মুহসিনুল মুবদিউল মুহয়িল মুমিতুল হাইয়্যুল কাইয়্যুমুল ওয়াজিদুল মাজিদুল ওয়াহিদুল আহাদুস সামাদুল কাদিরুল মুক্তাদিরুল মুকাদ্দিমুল মুআখির আল আউয়াল ওয়াল আখির ওয়াজ জাহির ওয়াল বাতিন আল ওয়ালি ওয়াল মুতাআলি আল বাররু ওয়াত তাওয়াব আল মুনতাকিম আল আফু আর রউফ মালিকুল মুলকি যুল জালালি ওয়াল ইকরাম আল মুকসিতুল জামিউল গনিয়্যুল মুগনিল মুতিউল মানিউদ দাররুন নাফিউন নুরুল হাদিউল বাদিউল ওয়াফিউল ওয়ারিসুর রশিদুস সাবুর। আল্লাহর আসমা হুসনার 99টা নাম বরকতান পড়িলাম। ই 99টা নাম পড়ি দোয়া করলে বুলে দোয়া কবুল অয়। সুবহানাল্লাহ কও একবার। আপনারা হকলে দোয়া করতায়, মুই অউ গুনতা বরকতান পড়িছি, মুই আল্লাহ নাই। মোর দোয়া যে আল্লায় বেশি বা, মুই অত গুনাহগার। অউ 99টা নাম বরকতান আমি পড়িছি, এরই উসিলা লইয়া সওয়াল করতাম, আর আপনারা আমিন কইয়া অগু মঞ্জুর করাইতা, ইনশাআল্লাহ কউক্কা, ইনশাআল্লাহ। দেখি চাই কুন বুজুর্গ আছইন, আল্লাহর অউ ঘর খানো 1000টা টেকা দিতা, আমরা দোয়া করিমু, 1000 আপনে অউ নবীর বাগানো দিতা, আল্লাহর ঘরো দিতা। আর ইগু তো অইলো গিয়া ডাব্বা, মূল ইঞ্জিন অইলো বৈতুল্লাহ। মূল ইঞ্জিনর নাম কিতা? বৈতুল্লাহ। আমরা দোয়া করিমু, আল্লাহ তাআলায় আপনারে এই মসজিদো দানর উসিলায় হরমাইন শরীফাইনর জিয়ারত নসিব করতা। হকলে বড় করি কও, আমিন। অইছে না? আরো বড় করি, আল্লাহুম্মা আমিন। মহব্বতে একবার তা কইন, আল্লাহুম্মা আমিন। দেখি হকল পয়লা 1000টা টেকা সুযোগ সুবিধা করিয়া দিবা। আছেনি? আল্লাহ, মাশাআল্লাহ, আমার বড় আব্বার নাম কিতা? জনাব মুমিন আলী, বাওরাটুল। মাশাআল্লাহ, মেসাব আপনারা অতা লেখউক্কা ঠিকানা। আমার বড় বাবাজিয়ে 1000 টেকা, একটা তকবির আপনারা পারিবানি দিতা। দেখি চাই, আতখান উঠাও চাই। অউ যে জমিনো বইছি, ইনো ধান খেত অইছে, অতা জমিনর ধানর ভাত আপনারা খাইতরা, ভিটামিন কেমন আছে, আওয়াজো বুঝা যাইবো। দেখতাম চাই, গোয়াইনঘাটর ভাতো ভিটামিন বেশ, না বারইগাম বিয়ানীবাজারর ভাতো ভিটামিন বেশ? আতখান তুলো। আল্লাহ, যারা আত যারা মারি আপনার নামখান বড় করি লইবা, আপনারা দুনিয়া আখিরাতো বড় বানাইও। আমিন খান কও। আর যারা হুরু করি কইবা, মুই জানি না, আপনার যেতা করার করো, আতখান তুলো। নারায়ে তাকবীর! আল্লাহু আকবার! নারায়ে তাকবীর! আল্লাহু আকবার! দিল ইসলাম, দিল ইসলাম! জিন্দাবাদ, জিন্দাবাদ! বারইগাম মসজিদ! জিন্দাবাদ, জিন্দাবাদ! মাশাআল্লাহ। মানুষ কম অইলেও সেত আছে। কই একবার তা সবে আলহামদুলিল্লাহ। আল্লাহ, আমরা হকলর মুখো হাসি। দয়ার আল্লাহ, আপনার গেছে ভিক্ষা চাইয়ার। আসমা হুসনার 99টা নামর খাতিরে আল্লাহ, আপনে আমার বাবাজির প্রতি খুশি অই যাও, আর আপনার বন্দারে দুনিয়া আখিরাতর নাজ ও নিয়ামত দিয়া, আরামর মৃত্যু দিয়া, কবরর সওয়াল জওয়াবর সময় সাহায্য করিয়া, হাশরর দিন আরশর ছায়াতলে জাগা দিয়া, নবীর আতর হাউজে কাউসার পানি পান করাইয়া, আপনার বন্দারে আপনে খুশি খান করিও। যেরা আমিন কইবা, আল্লাহ এরারে খুশ করিও। বড় করি কও চাই, আল্লাহুম্মা আমিন। আরো জোরে কও, আল্লাহুম্মা আমিন। দেখি 2 নম্বরে 1000, 2 নম্বরে 1000। আছইন নি আল্লাহর কুনু মায়ার বন্দা? 2 নম্বরে 1000। আল্লাহ, আল্লাহ, হকলে জুরে কথা কইবা, আল্লাহ। আরো জুরে কথা কইন না, আল্লাহ। মাশাআল্লাহ, মাশাআল্লাহ। দেখি চাই, 2 নম্বরে 1000। জনাব নাহিদ আহমদ গজারাই, মাশাআল্লাহ, আমার যুবক ভাই, আমার সহযোদ্ধা, সমবয়সী, আমার ছোট ভাই, 1000 টেকা। জুরে একবার তা একটা টা টা দেও, কও না সবে মারহাবা। অইছে না রে বা, মুখ ভরি ভরি কও, মারহাবা। আরো জুরে। মাশাআল্লাহ। 1000 টেকা। টিকরপাড়া। টিকরপাড়া আমার শাকিল ভাই, 3 নম্বরে 1000 টেকা। এন্ডে একটা টাটা দেও, জুরে কইন না মারহাবা। আরো জুরে মারহাবা। অইছে না রে মারহাবা। মাশাআল্লাহ। পাইলাম তিনজন। মাশাআল্লাহ, মাশাআল্লাহ। আর আছইন নি? ইমন আহমদ 1000। ফয়সল ভাই 1000 টেকা। ইমন ভাই, 4 নম্বর 1000 টেকা। ফয়সল ভাই। ফয়সল ভাই, 5 নম্বর 1000 টেকা। হকলে জুরে একবার কও, আলহামদুলিল্লাহ। আয় আল্লাহ, তামামর সদকা কবুল ফরমাও, মঞ্জুর ফরমাও। আল্লাহ, হায়াতর মাঝে বরকত দাও, মালর মাঝে বরকত দাও, ধনে জনে বরকত দাও, সুখী শান্তি দান করিয়া দাও, রাজ কপালি বানাও, উঁচা কপালি বানাও। আল্লাহ, তামামরে তনাইত শক্তি আর বল থাকলে হজো উমরার তৌফিক দান ফরমাও। তইলে যৌবন কালো গেলে, তনাইত বল থাকতে গেলে হজরে আসওয়াদো চুমা খাইতা পারবা, বাপ কাবার ধরতা পারবা, হতিমে কাবার ঢুকতা পারবা, বৈতুল্লাহর গেলাফো ধরতা পারবা, কান্দিতা পারবা। আল্লাহ, শরীলো শক্তি থাকতে, তনাইত বল থাকতে, আপনে মক্কা মদিনার সফর খান করাইয়া, জমজমর পানি খাওয়াইয়া খুশি খান করিও। হকলে বড় করি কও, আল্লাহুম্মা আমিন। আরো বড় করি, আল্লাহুম্মা আমিন। মাশাআল্লাহ। জি।